sweat. 네, 안녕하세요, BTOB입니다. 오늘 보시면 굉장히 약간 스타일리시하게 다들 꾸몄어요. 자켓도 입었어. 자켓 촬영하려고. 이렇듯이 저희가 이렇게 자켓 촬영을 위해 모였는데 저희 컨셉이 90년대를 풍으로 해서 목고 스타일로 한번 해봤는데요. 그래도 지금 세대에 맞게 세대들에게 요즘에는 되게 TV 프로그램에도 굉장히 이제 90년대로 돌아간 그런 복고 스타일, 그런 90년대 배경의 뭐 드라마나 네, 지금 여러분 창섭이의 설교를 듣고 계십니다. 굉장히 그리고 이게 또 이야기가 너무 길기 때문에 아니요, 그렇잖아요. 이거 얘기해야 돼 이걸. 그리고 또 저희가 이제 이 90년대 스타일을 부름으로써 이제 그때 향수를 이렇게 느낄 수 있는. 근데 90년대면은 형들도 어리고 저는 95년도에 태어났는데 그러고 보니까 어떻게 보면 조금 생소할 수도 있는데 저 같은 경우는 제 위로 형이 있어서 서태지와 아이들 선배님이나 90년대 후반으로 와서 뭐 H.O.T 선배님, S.E 선배님들 이렇게 막 좋아했던 기억이 있거든요. 저는 듀스 선배님들 여름 안에서 정말 명곡이죠. 저는 잭스미스 선배님들을 좋아했습니다. 와, 그래서 제가 유치원 때 머리를 이렇게 기르려고 엄마한테 저 머리 해달라고 이렇게 쫄랐던 적이 있어요. 그 당시에 유행하던 머리 스타일 있잖아요. 이렇게 머리 싹 정갈하게 갈라서 이렇게 내려오거나 아니면 꽁지머리 하나 길러서 염색하고 막. 그 노래 알잖아요. 왜 이제서야 네. 정말 명곡이에요. 어제도 우리 TV 보다가 맞아요. 너무 지금 들어도 좋은데. 그래서 저희가 조금 더 90년대에 대해서 알아보고 공부해서 무대에서 잘 표현해보자 이렇게 하고자 해서 제가 준비한 게 있습니다. 바로 이게 뭔가요? 우와, 카세트 테이프입니다. 자, 요즘에 뭐 CD나 아니면 인터넷 음원 같은 걸로 듣기야 하지만 옛날엔 다 이걸로 들었잖아요. 드라마에서 보니까 막 이런 식으로 학교에서 가지고 놀더라고요. 그래서 이걸 빨리 돌려서 그러면은 왕게임 형식으로 하자. 제일 먼저 가는 사람이 왕이 돼가지고 오늘 다 시키는 여성분한테 오늘 그냥 아무거나 게임이 안 돼요. 아무거나 다. 좋습니다. 자, 그러면 게임을 바로 시작해볼까요? 자, 시작해볼까요? 네. 1등이 왕인 거지? 1등이 왕이야. 1등이 왕인 거고. 내가 왕을 막 시킬 거야. 왕에 시키는 거면 무조건 다 이행해야 됩니다. 자, 준비합니다. 준비, 시작! 이게 안 들어가! 뭐야, 왜 안 들어가? 아닙니다. 감기는 그럴 리 없어요. 그럼 이렇게 오래 걸린단 말이에요? 엄청 오래 걸려요. 제가 아까 미리 여러분들에게 보여드리려고 임상 실험을 해봤는데 팔 빠지는 줄 알았어요. 와, 저 대박이다. 장섭이 나는 왕이 되겠어. 너희들 다 주물러주기. 왜? 다 감았어. 뭐야? 그냥 멈춰? 야! 2등. 아니 2등 그런 거 없어요. 이제 2등만 가시는 걸로 3등까지. 나 3등. 네. 재밌네요 이거. 1등은 푸니엘이 했습니다. 뭔가 조금 푸니엘이 1등 했다니까 약간 마음은 놓이는데 별로 심한 건 안 시킬 것 같아요. 푸니엘 성격사. 뭐 있어? 후에 뭐 있어? 지금부터 그럼요. 아까 사진이 너무 잘 나왔어, 분이에요. 무슨 소리야? 신물이 그러니까 실물이 좋으니까 사진이 잘 나올 수밖에 없는 아침부터 거야. 라디오에서요 피곤한데요. 차까지요 업고 가주세요. 은광이 형이 하면 되겠네. 딱 요즘에 딱 운동도 하고 이거 운동할 거고 가마. 이거 가마 펴. 꽃가마 대령이요. 천하를 채워라. 대령이요. 천하. 재밌네. 이거 자꾸 중독되네. 야, 너 이동하다가 나면 큰일 난다. 천하를 채워라. 아, 전화
안녕하세요. 너무 무거운 거 아니야? 와, 진짜 힘들어. 비 달라 남 달라 와우 선배님이나 90년대 후반으로 와서 뭐 H.O.T 선배님, S.E 선배님들 이렇게 막 좋아했던 기억이 있거든요. 저는 듀스 선배님들의 여름 안에서 정말 명곡이죠. 저는 잭슨스 선배님들을 좋아했습니다. 와. 그래서 제가 유치원 때 머리를 이렇게 기르려고 엄마한테 저 머리 해달라고 이렇게 쫄랐던 적이 있어요. 그 당시에 유행하던 머리 스타일 있잖아요. 이렇게 머리 싹 정갈하게 갈라서 이렇게 내려오거나 아니면 꽁지머리 하나 길러서 염색하고 막. 그 노래 알잖아요. 왜 이제서야 네. 정말 명곡이에요. 어제도 우리 TV 보다가 맞아. 지금 들어도 좋은데. 흔한 주인공처럼 뻔히 다가갔어 요즘에는 되게 TV 프로그램에도 굉장히 이제 90년대로 돌아간 그런 뒷골 스타일, 그런 90년대 배경의 뭐 드라마나 네, 지금 여러분 프로그램들이 창섭이의 설교를 듣고 계십니다. 굉장히, 그리고 이게 또 이야기가 너무 길기 때문에 아니요, 그렇잖아요. 이거 얘기해야 돼, 이거를. 그리고 또 저희가 이제 이 90년대 스타일을 부름으로써 이제 그때 향수를 이렇게 느낄 수 있는. 근데 90년대는 형들도 어리고 저는 95년도에 태어났는데 그러고 보니까 어떻게 보면 조금 생소할 수도 있는데 저 같은 경우는 제 위로 형이 있어서 서태지와 아이들 To be back again To be just again To be got your swag 네, 안녕하세요, BTOB입니다. To be just again To be got your swag 오늘 보시면 굉장히 약간 스타일리시하게 다들 꾸몄어요. 자켓도 입었어. 자켓 촬영하려고. 이렇듯이 저희가 이렇게 자켓 촬영을 위해 모였는데 저희 컨셉이 90년대를 품으로 해서 복고 스타일로 한번 해봤는데요. 그래도 지금 세대에 맞게 세련되게 왕이 돼가지고 오늘 다 시키는 여성분한테 오늘 그냥 아무거나 아무거나 게임이 안 되고. 아무거나 다. 좋습니다. 자, 그러면 게임을 바로 시작해볼까요? 자, 시작해볼까요? 네. 1등이 왕인 거지? 1등이 왕이야. 1등이 왕인 거고 내가 왕을 막 시킬 거야. 왕이 시키는 거면 무조건 다 이행해야 됩니다. 자, 준비합니다. 준비 시작! 예. 이게 안 들어가. 뭐야 왜 안 들어가? 아닙니다. 한기는 별이 없어요. 좀 이렇게 오래 걸린단 말이에요? 엄청 오래 걸려요. 제가 아까 미리 여러분들에게 보여드리려고 음성 실험을 해봤는데 팔 빠지는 줄 알았어요. 비 달라 남 달라 태태태 제가 달라 like it I like it 뭔가 달라 넌 달라 태태태 제가 달라 like 그래서 저희가 조금 더 90년대에 대해서 알아보고 공부해서 무대에서 잘 표현해보자 이렇게 하고자 해서 제가 준비한 게 있습니다. 바로 이게 뭔가요? 우와, 카세트 테이프입니다. 자, 요즘에 뭐 CD나 아니면 인터넷 음원 같은 걸로 듣기야 하지만 옛날엔 다 이걸로 들었잖아요. 드라마에서 보니까 막 이런 식으로 학교에서 가지고 놀더라고요. 그래서 이걸 빨리 돌려서 그러면은 왕게임 형식으로 하죠. 제일 먼저 가는 사람이